지난해 부산 인구 1만 1천여 명이 수도권으로 순유출된 것으로 나타났습니다. 동남지방통계청에 따르면 지난해 부산에서는 36만 4,271명이 들어오고 37만 5,703명이 빠져나가 1만 1,432명이 순유출된 것으로 집계됐습니다. 순유출된 인구 가운데 대부분인 1만 1,226명은 수도권으로 떠난 것으로 확인됐습니다. 연령별로는 20,30대 청년층 순유출이 전체의 59.5%를 차지했고 50대와 60대 이상도 각각 14.2%와 25.4%를 차지했습니다. 순유출의 이유로는 일자리가 9,939명으로 전체의 86.9%였습니다.